আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti channel. আমি ফয়সল, আপনারার লগে জয়েন অইলাম ওয়েস্ট লন্ডন থাকি। আর লাগের ইনো একটা আগুন লাগছে, বাট একটু জানার চেষ্টা করমু ইনশাল্লাহ। আপনারা একটু কেউ কমেন্টো কইবা প্লিজ, আমার সাউন্ডটা হুনা যার নি ইনশাল্লাহ, একটু জানাইবা। ওই দেখউক্কা তারা ফায়ার ইঞ্জিন লইয়া যাইরা। ইটা বুঝা যার না, তারা মনে হয় একটা রেস্টুরেন্টর উপরে। জুনায়েদ আহমেদ, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। রুবেল মিয়া ভাই, ইয়া আল্লাহ, ইনশাল্লাহ। লগে থাকবা, সাউন্ড হুনা যার নি একটু জানাইবা প্লিজ। ওই দেখউক্কা তারা আগুন লাগছে। আমি ফুটবল খেলাত আছলাম, ফুটবল খেলা থাকি অখন তো যাইরাম। ওকে, সাউন্ড ওকে। তুহিন ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইটা হারো রোডর, আম্বারলি রোডর কোনাত যে রেস্টুরেন্ট যেটা, ওই যে টার্কিশ না লেবানিজ রেস্টুরেন্টর উপরে, আমার কাছে লাগে কিচেনো, তারা রেস্টুরেন্টর কিচেনো মনে হয় আগুন লাগছে। আর ফায়ার ইঞ্জিন আইছইন ইনো অনেকগুলা। ঠিক আছে sound, thank you Rubel মিয়া ভাই। হুনা যার, thank you. মুমিন ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। দেখি বুঝার চেষ্টা কররাম, ওয়েস্ট লন্ডনর বেশি বড় আগুন দেখা যার না, কারণ খুব সম্ভাবনা মনে হয় এই রেস্টুরেন্ট, এই আমার সামনে যে রেস্টুরেন্ট, রেস্টুরেন্টর কিচেন থাকি মনে হয় আগুন লাগছে। তো কিছু ধুমা আছিল, ধুমা দেখা গেছিল, এখন মনে হয় কিছু তারা নিয়ন্ত্রণে আনছে আর কি। ফায়ার ইঞ্জিন ইনো অনেকগুলা। ওয়েস্ট লন্ডন হারো রোড, আপনারা যারা জানরা, ইটা অইলো গিয়া ওয়েস্ট লন্ডন হারো রোড। দেখউক্কা, আগুন আমার কাছে লাগে তারা কিছু কন্ট্রোলে আনি লইছে। কে কুনান থাকি দেখরা একটু জানাইবা প্লিজ। আমি আছি ওয়েস্ট লন্ডনো। আল্লাহু আকবার। কিছু তারা কন্ট্রোলে, ঠিক আছে sound. Kamran Ahmed, thank you. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। কুনান থাকি দেখরা একটু জানাইবা প্লিজ। তারা মোটামুটি কন্ট্রোলে আনি লইছে। ইটা আগুনটা লাগছিল এই যে রেস্টুরেন্ট, তানুরিন রেস্টুরেন্টর উপরে, কিচেন থাকি, বুঝছইন নি? তারা দেখউক্কা আপনারা, অউ লামের আইয়া তারা। খালাপুর থাকি দেখরা রুবেল ভাই, thank you, thank you লগে থাকার লাগি। জুনায়েদ আহমেদ ভাই, মৌলভীবাজার থাকি, thank you very much. দেখউক্কা আপনারা, অনেকগুলা ফায়ার ইঞ্জিন এর মাঝে আছে। আমি ফুটবল খেলা থাকি বাসাত যাইতাম, অখন আখতা দেখি আগুনটা লাগছে, অনেকটা ধুমা আছিল, তারা মোটামুটি কন্ট্রোলর মাঝে আনি লইছে, আলহামদুলিল্লাহ, আল্লাহ শুক্রিয়া। বড় কিছু ঘটছে না, কারণ ইনো অনেকগুলা ঘর আইন আপনারা দেখতা পাররা, কারণ আগুনটা লাগলে খুব বড় ক্ষতি অইলো নে। মৌলভীবাজার থাকি দেখরাম ভাই জুনায়েদ আহমেদ, thank you very much. মোটামুটি তারা কন্ট্রোলে আনি লইছে। আমি বেশি কান্দাত যাইরাম না, আপনারা দেখতা পাররা, ইনোর মাঝে তারা স্টপ করি লইছে, আমারে এর থাকি আর আগে যাইতে দের না। মৌলভীবাজার জেলা শ্রীমঙ্গল থানা থাকি, খালাপুর থাকি দেখরা ভাই রুবেল আহমেদে। আচ্ছা, দেখি একটু সামনে গিয়া দেখা যায়নি। এই যে রেস্টুরেন্ট দেখরা, এই রেস্টুরেন্টর যে কিচেন আছে, পরে দি যে কিচেন, কিচেন থাকি লাগছে আগুন। সো, খুব সম্ভাবনা এই রেস্টুরেন্টর কিচেন থাকি লাগছে আগুন। মোটামুটি তারা কন্ট্রোলে আনলিছে, গাড়ি একটা, গাড়ি ওটারে হরার তারা এখন তো মাঝখানো। شو معلم؟ ফায়ার ইঞ্জিনর স্টাফ তারা সিঁড়ি বায়দি যাইরা। কিচেনও, এই রেস্টুরেন্টর যে কিচেন যেটা, সিলেট থাকি দেখলাম দবির আহমেদ ভাই, thank you ভাই। জুনায়েদ আহমেদ ভাই, আল্লাহ সবাইকে হেফাজত করতা। আলহামদুলিল্লাহ, মোটামুটি তারা কন্ট্রোলে আনি লইছে ফায়ার ইঞ্জিন, আপনারা দেখতা পাররা। ভালা মোটামুটি। খুব দ্রুত তারা আইছে, জানি আমি এই অনেকটা ধুমা ধুমা দেখছি, অনেকটা ধুমা আছে এর মাঝে, মোটামুটি তারা এর মাঝে কন্ট্রোলে আনি লিছে। আল্লাহ হকলরে হেফাজত করতা, কারণ আগুন খুব ভয়ঙ্কর জিনিস, ফট করি কিতা অই যায়। আল্লাহু আকবার। সো লোকেশনটা আপনারা যারা জানরা ওয়েস্ট লন্ডনর হ্যারো রোড, আমি দেখো একটা, ওবা অইলো গিয়া royal okay station অইলো গিয়া আমার সামনে, আর আমার খরেদি অইলো গিয়া হ্যারো রোড। ওকে, আমার জুনাদি আল্লাহ, please help everyone, জয় দোয়া করবা ইনশাআল্লাহ। অনেকগুলা জাম লাগি গেছে এর মাঝে। লন্ডনর যদি ওয়েস্ট লন্ডন ইনো কেউ থাকইন, ইবায়দি আইবা না, কারণ অনেকটা জাম লাগি গেছে। ইবায়দি দিন আপনারা আইতা চাইন, আইবা না, হয়তো ওটা জাম, পুরা জাম লাগাই। সো ইবায়দি আইবা না আপনারা কেউ। এখন কো রাস্তা ব্লক করিয়া বুয়াত, রাস্তা তারা বন্ধ করি লইছে, আপনারা দেখতা পাররা কোন দিয়া। সো অউ অইলো গিয়া আগুইনর যে সূত্রতা, হেফাজতে থাকইন ভাই, জিও ইনশাআল্লাহ। আমরারে থাকি আর আগে যাইতে দেন না, ইনো তারা স্টপ করি লইছে। সো রেস্টুরেন্ট বন্ধ করি লইছে এখনকু। এই দেখতা পাররা এই রেস্টুরেন্টর যে কিচেন থাকি লাগছিল আগুনটা আগে। সো আলহামদুলিল্লাহ মোটামুটি তারা কন্ট্রোলে আনি লইছে, বাট কিছু সময় লাগবো, তারা এটারে চেক করবো ভালা রকম, এটা আগুন বন্ধ অইছে নি, এটা তারা দেখবো, দেখার পরে হয়তো তারা একটা ডিসিশনো যাইবো। তো মোটামুটি কন্ট্রোলে আনি লইছে আগুন, আলহামদুলিল্লাহ। এখনো কিছু ধুমা দেখতা পাররা নি আপনারা, হয়তো কিছু ধুমা দেখা যার এখনো। আর কে কুন জয়েন অইছইন লাইভো একটু জানাইবা প্লিজ। ইনশাআল্লাহ দোয়া করবা এখন লাগি। আল্লাহু আকবার। সো এই রাস্তা এটা বন্ধ, এটা আম্বারলি রোড। আপনারা যারা জানরা ওয়েস্ট লন্ডন W9-র আম্বারলি রোড। এখনো তারা উপরে রইছে, দেখরা নি আপনারা, এখনো তারা উপরে রইছে। অউ উপরে উঠের তারা এখনো, আরো উপরে উঠের। ওই দেখো, এখনো উপরে উঠের তারা। অনেক উপরে উঠের। তারা ফায়ার ইঞ্জিন লইয়া অনেক গাড়ি আছে কয়েকটা ইনো। মোটামুটি তারা উপর থাকি পানি ঢালের। আপনারা কিছু ধুমা দেখতা পাররা নি, এখনো কিছু ধুমা রইয়া গেছে, কিছু স্মোক এখনো বার অর, আল্লায় জানইন আগুন বেশে, কিছু ধুমা এখনো রইয়া গেছে। আল্লাহ আকবার। জাম লাগিয়া বুয়াত তারা রোডর মাঝে এখনো অনেকগুলা ধুমা রইছে। হ্যারো রোড, এটা একটা মেইন রোড, রাস্তাটা ব্লক অইয়া বুয়াত, ওখানে আরো কিছু ধুমা দেখা যার এখন। এখনো মনে হয় পুরাপুরি কন্ট্রোলে আইছে না তারা। দেখতা পাররা নি আপনারা, কিছু এখনো ধুমা দেখা যার, তারা পানি মারের অবশ্য, পানি তারা উপর থাকি মারের এখন তো দেখলাম। আল্লাহু আকবার। ইনশাআল্লাহ এখন কন্ট্রোল করি লিবো তারা, যেহেতু তারা পানি মারের, আগুন দিয়ার বেশতে দিত নায় ইনশাআল্লাহ। পানি যখন তারা মারের, গাড়ি ইনো আছে, দুই তিনটা গাড়ি আছে ফায়ার ইঞ্জিনর। তা রেস্টুরেন্টো অনেক সময় কিচেনর মাঝে, ইয়া আল্লাহ, ধুমা আরো বেশের, আল্লাহু আকবার। Smoke, smoke, more smoke coming out. ইয়া আল্লাহ, আল্লাহু আকবার, ধুমা তো বেশের এখন। আপনারা দেখতা পাররা নি? অনেকগুলা ধুমা দেখা যায়। দেখো, পানি মারের, উপর থাকি পানি মারের তারা। আল্লাহু আকবার। So, মোটামুটি কন্ট্রোলে আনি লইছে। অনেক পানি মারের তারা। আম্বারলি রোডর, হারো রোড আর আম্বারলি রোডও। যারা এখন জয়েন অইছইন লাইভও, ইনশাল্লাহ, ওয়েস্ট লন্ডন যারা আছইন, আপনারা দেখউক্কা, এটা অইলো গিয়া আম্বারলি রোডর কোনা, মাঝে যে রেস্টুরেন্ট যেটা, লেবানিজ রেস্টুরেন্টও, কিচেনও লাগছে আগুন। আর রেস্টুরেন্ট বন্ধ করিলিছে তারা। উপর থাকি সিঁড়ি দিয়া তারা উপরে গিয়া এখন তো পানি মারের। তো এখনো কিছু ধুমা দেখা যার, মোটামুটি তারা কন্ট্রোলে আনিলিছে আল্লায়। আল্লায় বাঁচাইছইন, কারণ আগুন খুব কুইকলি আগুনটা ছিতরি যায়, অনেকটা পানি মারের তারা উপর থাকি। দেখউক্কা আপনারা, দোয়া করবা আপনারা হকলে। ইনশাআল্লাহ, আল্লায় হেফাজত করছইন, কারণ খুব বড় একটা দুর্ঘটনা থাকি আল্লায় বাঁচাইছইন। আল্লাহ সুবহানাহু ওয়া তাআলা আমরারে হকলরে হেফাজত করতা, পানি মারের তারা এখনো। দেখউক্কা ইনশাআল্লাহ, খুব সিস্টেমে তারা পানি মারের। তো এই সাইডেদি আইবা না আপনারা কেউ, যারা ওয়েস্ট লন্ডন গাড়ি চালাইন, হারো রোড পার অইয়া যে আম্বারলি রোড, ইবায়দি অনেকটা জাম লাগাইল, রাস্তা বন্ধ, আম্বারলি রোড বন্ধ। তো আপনারা ইবায়দি আইবা না কেউ, যারা ওয়েস্ট লন্ডন আছইন। আম্বারলি রোড আর হারো রোডর কোনা যে রেস্টুরেন্ট, লেবানিজ রেস্টুরেন্টও লাগছে আগুন, রেস্টুরেন্টর কিচেনও। সো আলহামদুলিল্লাহ, তারা কন্ট্রোল করিলিছে। আপনারা দেখতা পাররা পানিটা কন্ট্রোল আইছে মোটামুটি ইনশাআল্লাহ। তো ভালা থাকউক্কা আপনারা সকল ইনশাআল্লাহ, দোয়া করবা। দেখউক্কা, হারো রোডর অবস্থা দেখউক্কা আপনারা, বাস টাস একবারে পুরা লাইন ধরিয়া বওয়াত। অউ লগে হারো রোড দেখতা পাররা। আর কে কুনান থাকি জয়েন অইছইন একটু জানাইবা। অনেক ভাই বইনাইন অকল লাইভও আছইন সিলেটি চ্যানেলর লগে, একটু জানাইবা আপনারা কে কুনান থাকি আছইন, দোয়া করবা। এখন লাগি আমি ফয়সল আছলাম আপনারার লগে লাইভও। সো ভাই, আপনি নিরাপদে স্থানে থাকুন। জি ভাই, আলহামদুলিল্লাহ আমি আছি। আমি তারার যে ব্যানারটা দিছে, এটার বারা আমি আছি অবশ্য, এর ভিতরে যাওয়া ঠিক অইতো নায়, তারা স্টপ করি লইছে। জি ইনশাআল্লাহ, আলহামদুলিল্লাহ। কাউসার আহমেদ ভাই, শমশেরনগর থাকি দেখরাম ভাই, ভাই কাউসার আহমেদ, thank you লগে থাকার লাগি। আমরার ওয়েস্ট লন্ডন একটা লেবানিজ রেস্টুরেন্টর পাকঘরর মাঝে লাগছে আগুন, কিচেনর মাঝে। তো আলহামদুলিল্লাহ, মোটামুটি অনেকটা পানি মারের, ওই দেখরা আপনারা উপর থাকি পানি মারের, কন্ট্রোলে আনি লইছে, আগুনটারে কন্ট্রোলেও আনি লইছে। অনেকগুলা গাড়ি আছে, ফায়ার ইঞ্জিন, তারা মোটামুটি আইছে, খুব দ্রুত আইছে তারা, কারণ একটা মেইন রাস্তার মাঝে তো বুঝতা পাররা। মফিদুল ইসলাম তানভীর ভাই মৌলভীবাজার থাকি দেখরা, thank you ভাই। অনেকটা পানি আইয়া পড়ের আমার উপরে, কারণ উপরে তো পানি মারের নানি, আমি টের পাইরাম পানি আইয়া আমার উপরে পড়ের আইয়া, হয়তো আপনারা। সো, হারো রোড আর আম্বারলি রোডর কোনার মাঝে যে Lebanese restaurant, Lebanese রেস্টুরেন্টর পাকঘরর মাঝে, কিচেনর মাঝে লাগছে আগুন। ভাই, আপনাকে ধন্যবাদ। Thank you ভাই। মনসুর আহমেদ, মনসুর আহমেদ ভাই, আপনে কুনান থাকি দেখরা? ধন্যবাদ জানাইরা, thank you. London থাকি যদি দেখিয়া তখন ওয়েস্ট লন্ডন অইলে বা আইবা না, কারণ রাস্তাটা জাম লাগিয়া বওয়া। দুনিয়ার কে কুনান থাকি দেখরা আপনারা একটু জানাইবা ইনশাআল্লাহ। দোয়া করবা, আল্লায় হেফাজত করতা হকলরে। সো আমি আর বেশি সময় লাইভও থাকতাম না, কারণ অইলো গিয়া মোটামুটি তারা কন্ট্রোলে আনি লইছে, যেহেতু আগুনটা কন্ট্রোলে আইছে। রেস্টুরেন্ট তারা বন্ধ করি লিছে। আপনারা দেখতা পাররা এর মাঝে কয়েকটা রেস্টুরেন্ট আছে, লাগা রেস্টুরেন্ট অবশ্য খোলা রইছে, কিন্তু এই যে restaurant, Lebanese restaurant দেখরা আপনারা, এটা বন্ধ করি লিছে তারা। ওই দেখো ওটা। আলহামদুলিল্লাহ। ওকে। Thank you ভাই বইনাইন অকল, আমার লগে যারা আছলা এখন পর্যন্ত, আপনারা সকলরে ধন্যবাদ। আমি আছলাম ফুটবল খেলাত, ফুটবল খেলা থাকি বারইছি, ঘরো যাইতাম, ঘরো যাওয়ার সময় এখন আখতা দেখি আগুন, তো কই আপনারার লগে শেয়ার করি। তো আমি লাইভ থাকি বিদায় নিমুগি, কারণ অইলো গিয়া আগুন আপনারা দেখতা পাররা মোটামুটি তারা কন্ট্রোলে আনি লইছে, আগুনটারে ছিতরিতে দিছে না তারা। তো আপনারা যেরাও লগে লাইভো জয়েন অইছলা, আপনারা সকলরে ধন্যবাদ। ভালা থাকউক্কা সকল, সিলেটি চ্যানেলর লগে থাকবা ইনশাআল্লাহ। আপনারা আমরারে সাপোর্ট করিয়া যাইবা। আলহামদুলিল্লাহ, আমরার অনেক অ্যাডমিন ভাইয়াইন অকল আছইন বিভিন্ন দেশো, দুনিয়ায়, লন্ডন, ইটালি, বাংলাদেশ, সিলেটর অনেক বিভিন্ন জায়গা থাকি আমরা নিউজগুলা কভার করি ইনশাআল্লাহ। তো আপনারা সকল ভালা থাকবা আর সিলেটি চ্যানেলর লগে থাকবা। আর দবির আহমদ ভাই, আল্লাহ হেফাজত করতা ভাই, আমি ওমান থাকি দেখরাম। Thank you ভাই, ওমান থাকি লগে থাকার লাগি। মোহাম্মদ, শ্রীমঙ্গল থাকি দেখরাম আল্লাহ, শ্রীমঙ্গল থাকি দেখরাম ভাই। Thank you ভাই, লগে থাকার লাগি। তো আপনারা দেখতা পাররা আমার পরেদি ওয়েস্ট লন্ডন, আমপালি রোড আর হারো রোডর যে রেস্টুরেন্ট, অনর মাঝে এই আগুন লাগছে। তো আলহামদুলিল্লাহ, আগুন তারা মোটামুটি কন্ট্রোলে আনি লইছে। এমডি তাজউদ্দিন, সিলেট থাকি দেখরাম ভাই, thank you. অনেক ভাইয়াইন অকল জয়েন অইরা, আমি আরও একটা বার দেখাইলাই আপনারারে, মোটামুটি আগুনটা কন্ট্রোলেও আইছে। ওই দেখিলউক্কা আপনারা, ফায়ার সার্ভিসে আইয়া তারা আগুন কন্ট্রোল করি লইছে। সিলেট থাকি দেখরা, thank you very much ভাই, জাজাকাল্লাহ খায়রান। আপনারা সকল ভালা থাকউক্কা, আর আমি বিদায় নিমুগি এখন লাইভ থাকি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।